Chapter 8. Κεφαλαῖον δὲ ἐπὶ τοῖς λεγόμενοις τοιοῦτον ἑκόμην ἀρχιερεῖ, ὡς ἐκκάθισεν ἐν δεξίᾳ τοῦ θρόνου τῆς μεγαλωσύνης ἐν τοῖς οὐρανοῖς, τῶν ἁγίων λειτουργὸς καὶ τῆς σκήνης τῆς ἀληθινῆς, ἣν ἐπέδεισεν ὁ Κύριος καὶ οὐκ ἄνθρωπος. Πᾶς γὰρ ἀρχιερεὺς εἰς τὸ προσφερεῖν δῶρά τε καὶ θυσίας καθιστάται ὅθεν ἀναγκαῖον ἔχειν τι, καὶ τοῦτον ὃ προσενέγκει. Ἦ μὲν γὰρ ἦν ἐπὶ γῆς οὐδ᾽ ἄν ἦν ἱερεὺς, ὀντὸν τῶν ἱερεῶν τῶν προσφεροντῶν κατὰ τὸν νόμον τὰ δῶρα; Οἵτινες ὑπὸ δείγματι καὶ σκίᾳ λατρευοῦσιν τῶν ἐπουρανίων, καθὼς κεκρυμάτισται Μωύσης, μελῶν ἐπιτελεῖν τὴν σκήνην, ὅρα γὰρ φθῆσιν, ποιήσης πάντα κατὰ τὸν τύπον τὸν δειχθέντα σοι ἐν τῷ ὀρεί. Νοῦνι δὲ διαφοροτήρως τετοίκεν λειτουργίας, ὡς ὃ καὶ κριτῶνός ἐστιν διαθήκης μεσίτης ἢ τοῖς ἐπὶ κριτῶσιν εὐαγγελίαις νενομοθετεῖται, ἦ γὰρ ἡ πρώτη ἐκείνη ἦν ἀμέμπτος, οὐκ ἂν δυτηρὸς ἐζητεῖτο τόπος. Μεμφόμενος γὰρ αὐτοῖς λέγει· ἰδοὺ ἡμέραι ἔρχονται, λέγει Κύριος, καὶ συντελέσω ἐπὶ τὸν οἶκον Ἰσραὴλ καὶ ἐπὶ τὸν οἶκον Ἰούδα διαθήκην καίνην, οὐ κατὰ τὴν διαθήκην ἣν ἐποίησα τοῖς πατράσιν αὐτῶν ἐν ἡμέρᾳ ἐπιλαβόμενού μου τῆς χειρὸς αὐτῶν ἐξαγαγεῖν αὐτοὺς ἐκ γῆς Αἰγύπτου, ὅτι αὐτοὶ οὐκ ἐμείναν ἐν τῇ διαθήκη μου, καὶ ἐγὼ ἐμέλεσα αὐτῶν, λέγει Κύριος. Ὅτι αὕτη ἡ διαθήκη ἣν διαθήσομαι τῷ οἴκῳ Ἰσραὴλ μετὰ τὰς ἡμέρας ἐκείνας, λέγει Κύριος, δι᾽ τοὺς νόμους μου εἰς τὴν διανόιαν αὐτῶν, καὶ ἐπὶ καρδίας αὐτῶν ἐπιγράψω αὐτούς, καὶ ἔσομαι αὐτοῖς εἰς Θεόν, καὶ αὐτοὶ ἔσονται μοι εἰς λαόν. Καὶ οὐ μὴ διδάξωσιν ἑκάστος τὸν πολιτὴν αὐτοῦ καὶ ἑκάστος τὸν ἀδέλφον αὐτοῦ, λέγων· γνώθι τὸν Κύριον, ὅτι πάντες ἰδεσοῦσίν με, ἀπὸ μικροῦ αὐτῶν ἕως μεγάλου αὐτῶν. Ὅτι ἰλεὸς ἔσομαι ταῖς ἀδικίαις αὐτῶν, καὶ τῶν ἁμαρτιῶν αὐτῶν, καὶ τῶν ἀνομιῶν αὐτῶν οὐ μὴ μνησθῶ ἔτι. Ἐν τῷ λεγεῖν καίνειν πεπαλαιούχην τὴν πρώτην, τὸ δὲ παλαιούμενον καὶ γηράσκον ἔγγους ἀφανισμοῦ.